주차했습니다. 주차타워에 주차를 했고 이제 어디로 가는지 모르겠는데. 아, 저기 뭐가 써져있나 보다. 아, 날씨 좋아. 화담숲 가는 길. 장 말고. 문 열리면 바닥에 노란 석 따라 쭉 누르세요. 짜리 드시면 돼요. 하나만 밟아주세요. 바닥에 노란 선택을 천천히 입장해주세요. 자리에 앉아주세요. 우와. 안전방수 좀 들어올려주세요. 안녕하세요. 신기한 나무네. 호수석. 아니 나 지금 막. 전투 준비태세. 아, 여기 이뻐. 백물까지. 여기 멋있다. 계속 가는 거. 잘 맞춰서 찍어. 됐네. 된 거지. 뭔가 안 맞은 거 같아. 아니야. 틀만 더 나온 거. 다음 올 수 있겠나잖아. 나 어디까지 화담숲에서 탈출했어. 과연. 오. 사장님 여기 받으니까 저렇게. 누르면 빛 들어온다는 거? 기다려봐. 거기가 아니라 빛 들어오면 그거 좀 기다리면 돼. 에이.
떡떡. 완성. 와. 또 사람 화이트 뮬리다. 화이트 뮬리. 제니 아이스크림 먹어. 오. 이어 마지막 도장을 찍으러 왔어요. 말이야. 강제 다이어트는 이형 먹고. 제대로 안 찍힌 듯? 그지? 네, 완성. 그래도 다음에 가을이나 가을로 주세요.